నా ఫోన్ వచ్చి ఇప్పుడు ఇస్తే 12,000 మీ అమ్మాయి మీద మాట్లాడుతున్నా ఇదొకే అనిపించి నేను తినాలి దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నారు ఏంటి ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు నా ఫోన్ తిప్పే నా ఫోన్ తీస్తాను నువ్వు ఎవరివే కాదు చెప్పి కలిపో ఇస్తావా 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 చెప్పు తీసుకుంటా చెప్పు తీసుకుంటాను ఇస్తావా ఫోన్ ఇస్తావా చెప్పు తీసుకోవాలంటే ఏంటి అసలు ఏంటండి దాన్ని పట్టుకోండి అమ్మాయి నచ్చండి పట్టుకోండి